우리 동네 반갑습니다 신나게 출발 자 인생 즐기면서 회원님들 반갑습니다 잘 지내셨죠 자 준비 갑시다 사랑 반 눈물 반 인생이란 그런 거 보잖아 또 어떤 그 저쪽 그 사랑 한순간에 울고 부터진 울고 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 부서진 애사랑이 뼛속 깊이 사무치는 그리움 안고 애원한 모든 사랑 하루 새 뼛속 깊이 내 마음 여기도 지수에 저 gou 내 마음 맘 사랑 사랑과 눈물을 벗 반갑습니다 잘 잘 지내셨죠? 시청자 여러분들도 반갑습니다 안녕 받아요 일어나셔서 집에서도 같이 가십시오 자 시식하게 다시 한번 사랑만 눈물만 인생이란 그런거죠 또 그 저주 그 사랑은 한순간에 물고품이 흩어진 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 볼에 닥쳐져 부서진 예사람이 배 속 깊이 사무치는 흩어진 흩어진 모든 사랑만 좋은 tube 흩어진 그념 사랑백 눈물이 반가워요 정말 힘들다가도 여러분들을 뵈면 제가 힘이 납니다 얼마나 더위에 많이 힘드셨죠? 조금만 더 참으시면 더위는 이제 갑니다 그러니까 조금 더 힘내시고 노래 부르시면서 그냥 더위 이기시기 바랍니다 아셨죠? 네 어우 대답하니까 다시 한번 아셨죠? 네 어머나 끝내주네 못난 놈 진성씨꺼 한 번 해봐도 괜찮으니까 자신있게 하세요 꼭 잘해야만 하는 건 아닙니다 못하셔도 괜찮으니까 자신있게 예 예 예 예 예 예 비 좋더냐 두 다리를 벗고 잘 자리 자신 낫다고 해 비어 굽듯이 왜 생각나지도 않더냐 무엇을 주워먹고 힘없으실 거냐 숫동이 같은 일생아 일도 하들 이르니 그리 가르쳤고만 부부단 밤에 배웠더냐 못난 너 오케이 자 운동도 하시고 방도 희림도 하시고 신나게 신나게 정보산개 귀 좋더냐 두 다리를 벗고 잘 자리 자신 낫다고 잔치 벌이시 왜 생각나지도 않더냐 무엇이 주워먹고 꿈없으신 거냐 숫동이 같은 일생아 올바르게 살라고 그리 가르쳤고만 속히의 경이 끼냐 못난 너 고맙습니다 고맙습니다 잠시 못할게 그리 좋더냐 두 다리 벗고 잘 자리 자신 낫다고 잔치 벌이시 동무산개 정보산개 무엇이 주워먹고 뭐 시신 거냐 슛뎅이 다 된 일생아 올바르게 살라고 해 길이 가르쳤 것만 속기에 형이 끼냐 못났어 감사합니다 여기 계신 분들은 그냥 전부 다 정말 모범생들만 오신 것 같아 자 우리 날이 더워도 가만히 있으면 안 돼 심심하니까 그리고 우울증 와요 우울해 우리 밥 한번 먹자 하고 친한 친구라도 불러서 지인이라도 불러서 한번 가봅시다 밥 한번 먹자 아니면 맛난 거 배워가면서 김성환씨 신곡입니다 이 친구 밥 한번 언제 먹자 친구야 말로만 하지 말고 시간 좀 내내 친구 이 친구 말로만 밥 먹자고 한 지가 세월 벌써 몇 년인가 말로만 봐 바쁜 세월 누굴 죽을 거라 아직도 그 자리 세상 다가 무지 없다네 땡겨 어허 그렇지 이 친구 밥 한번 언제 먹자 밥 한번 언제 먹자 친구야 말로만 하지 말고 시간 좀 내내 친구야 어허 이 친구 말로만 밥 먹자고 한 지가 세월 벌써 몇 년인가 말로만 한 지가 밥 한번 먹자 밥 한번 먹자 친구야 오케이 밥 한번 먹자고 먼저 한번 메시지 좀 한번 해보세요 이 친구 이 친구 밥 한번 언제 먹자 친구야 말로만 하지 말고 시간 좀 내내 친구야 어허 이 친구 말로만 밥 먹자고 한 지가 세월 벌써 몇 년인가 말로만 받고 바쁜 세월 누굴 죽을 거라 아직도 그 자리 세상 다가 무지 없다네 여기 그렇지 이 친구 밥 한번 언제 먹자 친구야 이 친구 말로만 하지 말고 해 시간 좀 내내 친구 한 번 더 불러요 어허 이 친구 말로만 밥 먹자고 한 지가 세월 벌써 몇 년인가 당겨 말로만 한 지가 해 밥 한번 먹자 친구야 감사합니다 감사합니다 김성환 씨 곡은요 이게 우리네 일상생활에서 그냥 사야 되는데 나오는 가사 가사 말을 정겹게 그냥 부르시는 것 같아 스타트해 어허 이 친구 이게 아니고 어허 이거야 몸을 확 맞서 배에서 나오는 소리 갖고 배 소리로 시작 어허 이 친구 해이 밥 한번 언제 먹자 친구야 그렇지 밥 한번 언제 먹자 친구야 이거야 밥 한번 언제 먹자 친구야 이게 아니고 밥 한번 언제 먹자 친구야 그렇지 이거야 시작 밥 한번 언제 먹자 친구야 말로만 시작 말로만 하지 말고 꾹 여기는 시간 좀 내주게나 여기서는 시간 좀 내주게나 이렇게 이를 박박 깔아가면서 여기서 다 쉬는 게 아니라 음은 여기서 시자가 높아도 시간 좀 내주게나 약간 거기서는 진심 어린 애정 있게 그런 마음으로 부탁하면서 시작 시간 좀 내주게나 그 다음에 다시 한번 정신이 번쩍나게 땡겨 시작 어허 이 친구 해이 말로만 밥 먹자고 한지가 말로만 밥 먹자고 한지가 이 노래가 전체적으로 이렇게 앞에다가 박자를 조금 더 주고 가야 되는 부분이 있어요 그러니까 여기 시작 말로만 밥 먹자고 한지가 아니 말로만 밥 먹자고 한지가 시작 말로만 밥 먹자고 한지가 그렇지 세월 벌써 다시 한번 시작 세월 벌써 꿍 몇 년인가 말로만 말로만 여기서는 느낌 달라요 말로만 말로만 시작 말로만 말로만 앞에는 툭 쳐져 정신이 번쩍나게 탁 와서 말로만 말로만 시작 말로만 말로만 그렇지 아마 빠른 거라도 강약은 다 가야 돼요 그리고 감정도 좀 살려가면서 그리고 여기도 바쁜 세월 시작 바쁜 세월 빙글빙글 돌아 자 여기서 빨라야 돼 빙글빙글 여기까지만 바쁜 세 시작 바쁜 세월 빙글빙글 돌아 그렇지 빙글빙글 돌아 그래서 살짝 찾고 있어요 빙글빙글 시작 빙글빙글 돌아 그렇지 빙글빙글 돌아 이거야 시작 빙글빙글 돌아 그렇지 아직도 그 자리 아직도 그 자리 시작 아직도 그 자리 그렇지 세상사가 시작 세상사가 부질없다네 부질없다네 시작 부질없다네 그렇지 어허 시작 어허 해 이 친구 해이 밥 한번 언제 먹자 친구야 밥 한번 언제 먹자 친구야 이렇게 하셔도 되긴 하지만 이왕이면 밥 한번 언제 먹자 친구야 한번 쳐주고 남는 것 같고 이용해서 부르시고 그 다음에 한번 다시 한번 탁 쳐주는 거야 밥하 시작 밥 한번 언제 먹자 친구야 그렇지 오케이 오케이 아주 잘했어요 말로만 시작 말로만 여기 하지 말고 꾹 시간 좀 내주게나 자 내 몸이 악기라고 제가 말씀드렸죠 시간 좀 내주게나 이쁘게 시작 시간 좀 내주게 오케이 애교를 떨어보면서 한 번 더 시작 시간 좀 내주게나 그렇지 그 다음에 다시 한번 정신 보쩡나게 어허 시작 어허 해이 이 친구 해이 말로만 밥 먹자고 한지가 잘했어요 세월 벌써 해 몇 년인가 여긴 좀 달라요 말로만 한지가 말로만 한지가 말로만 한지가 말로만 한지가 그렇지 그러고 밥 한번 먹자 시작 밥 한번 먹자 친구야 갑시다 너무 잘했어 아 아 이 친구 해이 밥 한번 언제 먹자 친구야 말로만 해 하지 말고 해이 시간 좀 내주게나 해이 해이 어허 해 이 친구 해이 말로만 밥 먹자고 한지가 해이 세월 벌써 몇 년인가 해이 말로만 받고 해이 해이 바쁜 세월 빙글빙글 돌아 아직도 그 자리 해이 해이 내 삶 싸라 무질 없다네 해이 해이 어허 이 친구 해이 해이 밥 한번 언제 먹자 친구야 해이 해이 말로만 해 해이 하진 말로 해 해이 해이 시간 좀 내줘 해이 잘했어 해이 해이 어허 이 친구 해이 말로만 밥 먹자고 한지가 해이 세월 벌써 해이 몇 년인가 말로만 한지가 해이 네 밥 한번 먹자 친구야 해이 해이 자 이렇게 말씀해 주신 분들 상대방 너무 행복하시겠습니다 해이 멋있어 하진 하진 갑니다 어허 이 친구 해이 밥 한번 언제 먹자 친구야 해이 해이 말로만 산들 말로 해이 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 시간 좀 내줘 해이 해이 어허 이 친구 해이 말로만 밥 먹자고 한지가 해이 해이 세월 벌써 해 해이 해이 몇 년이 흔들어 흔들어 말로만 말고 해이 해이 바쁜 세월 빙글빙글 돌아 해 해이 아직도 그 자리 해이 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 세상사가 굳이 없다네 해이 땡겨 어허 이 친구 밥 한번 언제 먹자 친구야 해이 해이 말로만 하지 말고 해이 시간 좀 내줘 해이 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 어허 이 친구 해이 해이 말로만 밥 먹자고 한지가 해이 해이 세월 벌써 몇 년인가 해이 말로만 안기가 해이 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 한 번 먹자 친구야 아이고 잘했어요 수고하셨습니다 바로 마무리 가겠습니다 쭉 속으로 앉아서 다리에다 흔들어 해이 셧 셧 해이 어 셧 나 위 야외 전출 흐러놓고 너와 내가 밤새도록 춤을 추던 그 시절 알래 머리 단발머리 몸 닿으지만 빛 날리며 주름잡던 그 시절 그 모든 남자친구들 그 모든 여자친구들 오늘따라 떠나보고싶지 그 모든 남자친구들 지금은 무엇을 할까 아직도 그때처럼 저런 모습으로 멋지게 살아가고 있습니다 야외전축으로 돌아왔다 밤새도록 춤을 추던 그 시절 한대마을 단발먹은 몽땅시나 빛날리며 춤을 추던 그 시절 그 모든 남자친구들 그 모든 여자친구들 오늘따라 떠나보고싶지 감사합니다 즐겁게 보냈습니다 감사합니다 고맙습니다 뒷동산에 올라가 너와 내가 밤새도록 춤을 추던 그 시절 고맙습니다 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 오늘따라 자꾸만 생각해 바쁘신 생각나는 그녀친구들 지금은 무엇이란가 아직도 그때처럼 저런 모습으로 멋지게 살아가고 있을까 산에 올라가다 왔다 밤새도록 춤을 추던 그 시절 오빠기를 살짝 끼워주며 첫사람을 고백하던 그 시절 그 모든 남자친구 그 모든 여자친구 오늘따라 자꾸만 생각해 한 번 더 오늘따라 봄나보고 싶네 한 번 더 잘해보세요 오늘따라 자꾸만 생각나는 감사합니다 지진이었습니다 고맙습니다 감사합니다 고맙습니다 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 ätzlich